มักหลาย ไข่มดแดง You try this already? ขนาดยายบ่เคย ไข่มดแดง Eggplant, egg. ยังเผ็ดบ่ And egg เร็วๆ Taste, taste. มันฮ้อนไข่นะ มันไม่เคยก็จะกินหรอ Taste it. Spicy. พี่น้อง ไข่มดแดงใส่นางงามกิน แซ่บบ่ เผ็ด เผ็ด This not เผ็ดเนี่ย สวัสดีจ้าพี่น้อง สวัสดีทุกคน สวัสดีจ้า สวัสดีจ้า นี่พ่อใหญ่ วันนี้เราจะมากิน สวัสดีก่อนตอนเช้าๆ ค่ะ ค่ะ กินข้าวเด้อ กินข้าวเด้อ เช้า กินข้าวเช้าเด้อ พี่น้อง ข้าวกับพ่อใหญ่ อาหารหลายอย่างอยู่ อาหารก็จะมีหลายอย่าง เดี๋ยวดูอาหารกันก่อนนะจ๊ะเนาะ เนี่ยก็จะมี อันนี้คืออะไรเธอ What is this, you? Worms. Worms ดักแด้พี่น้อง บ่แม่นเวิร์มเด้อ เวิร์มแล้วว่าหนอน ภาษา เดี๋ยวใส่นางงามซีมหนอน ซีมนางว่าหนอน นางว่า ยำดักแด้ อันนี้ก็จะมีอัน ปลานึ่ง ปลานึ่งนะพี่น้องเนาะ อันนี้ก็ อันนี้ยำไข่มดแดง ไข่มดแดงพี่น้องจ้า ไข่มดแดง แล้วก็มีแกงส้มใส่ไข่มดแดงด้วยพี่น้อง แล้วก็มีปลาซาบะของพ่อใหญ่ด้วยจ้ะเด้อ เดี๋ยวเรามาดูกันว่าจะแซ่บ มีผัก หรือจะบ่แซ่บ เอาข้าวเหนียวค่อยมาวางตรงนี้จ้า แล้วก็ผักเด้อนี่ ผักก็สิมีคือเก่าพี่น้องจ้า ผักปลูกเองเลยนี่ ผักปลูกเองเลย ผักปลอดสาร ไปเก็บมาเมื่อกี้เห็นไหม ก็จะมีผักกะเดาซาอุ แล้วก็ ชี ผักชีจีน แล้วก็มี สลัดด้วย มะแวงว่าซั่น ผักแวง ภาษาภาคเหนือคือเอิ้นมะแวง เพิ่นว่า มะแวง แล้วก็ผักสลัดพี่น้องจ๋า ผักบุ้ง ผักบุ้ง แล้วก็มีหอมใบเลื่อยด้วย อะไรนะ หอมใบเลื่อย มีผักติ้วด้วยพี่น้อง ที่สำคัญก็คือผักติ้ว นี่ ดอกมันดิ ผักติ้ว ดอกอะไรอ่ะ ดอกผักติ้วบ่ ดอกผักติ้ว มันบ่มี มันหล่นหมดแล้ว แล้วก็พ่อใหญ่กินเฮ็ดอันปลา แล้วก็จะให้แกลองกินนี่ดูก่อนพี่น้อง ลองชิมดูดิเธอ taste สิ แซ่บบ่เนี่ย กินให้เราเบิ่งก่อน แล้วบ่เห็นแล้วบ่กล้ากิน เนี่ย เดี๋ยวข่อยสิลอง เดี๋ยวพ่อบอกว่าให้ลองกินให้เราเบิ่งก่อนเด้อ เดี๋ยว I taste first พี่น้อง เดี๋ยวให้ข่อยกินมันก่อนเด้อ พี่น้องจ๋า บรรยากาศดีๆ มื้อนี้พี่น้อง แล้วบ่หันกินนะ บ่กินแล้ว ออกเผ็ดจังหน่อย อ่ะ taste สิ เช็ดนิดเดียวเองแซ่บ เป็นไงบ้าง แซ่บบ่ มันมีไข่หน่อย เผ็ดบ่ ขนาดบ่เผ็ดแต่ยังหันย่างอยู่ นิดหน่อยเผ็ด นิดหน่อยเผ็ด พี่น้อง นิดหน่อยเผ็ดว่าซั่น ธันวา กินข้าวหรือยัง สวัสดีครับ สวัสดีค่ะ สวัสดีครับ ผมชื่อธันวาครับ ผมชื่อธันวาครับ บอกดัง ๆ ผมชื่อเด็กชายธันวา บอกดีๆ แม่บ่ดู อ่ะ อันนี้ พี่น้อง มานั่ง หอยอะไรนะ อะไรนะ โอ้ย ไข่ บอกไม่ถูก ยำไข่มดแดง ยำไข่มดแดงพี่น้องจ๋า เออ เดี๋ยววางก่อนนะ ขออภัยเดี๋ยวจะ แกงอ่อมอันผักหวานใส่ไข่มดแดง แกงผักหวานใส่ไข่มดแดงนะจ๊ะเนาะ เออ อันนี้ยำ ป้ายังหันใหญ่ ปลาซาบะ เห็นบ่ ถอดปลาซาบะออก พี่น้องนี่ ยำไข่มดแดง กินเลย มาด้วยจ้ะ นี่น้ำพริกป้ามา กินเลยพ่อ จัดการเลยนี่ ไข่มดแดงพี่น้องจ๋า เห็นบ่ มาเด้อ มาเด้อพี่น้อง กินข้าว เด้อ พี่น้องเด้อ กินข้าวเด้อ กินข้าวนำกัน อร่อย อร่อยนี่ เอาป้าให้พ่อใหญ่ ยำดักแด้ ยำดักแด้นี่แซ่บ มันตัวนี้ก็แซ่บ หอม หอมผักขา เอ้ย หอมผักอันนั้น ผักหวาน ผักหวาน กินมาลูก นี่พี่น้องมาเด้อ ไข่มดแดง แล้วก็มีผักอะไรนะ ผักติ้วพี่น้อง ผักติ้ว ผักติ้ว ผักติ้วบ้านเรา ผักติ้ว เอ้ย จะผักติ้ว แล้วละซอส ซอส ซอส แซ่บจ้ะว่า ข้าวเหนียวพี่น้อง โอ้ย ลืมบอกข้าวเหนียว มีข้าวเหนียวด้วย ข้าวเหนียวใส่อันกล่องมาจากเบลเยียม ผักติ้วเปรี้ยวๆ เนาะ อำลำ ว่าจะไปเบิ่งห้างมดแดง บ่น่ากันแท้นะ พ่อสิพาไป เออ พ่อสิพาไปขุดมดแดง เออ นกกว่ามีมดแดงกันไป ไปอะไรเนาะ ไปเบิ่งก่อนมันมี ไปแหย่ไข่มดแดงพี่น้องจ๋า ว่ามันจะเป็นยังไง ใส่น้ำตาลนะผมแต่ว่า แซ่บปะ ท่านกินไหมล่ะ กินอีก กินแล้วเนาะ กินไป ไม่ได้อยากพี่น้อง แซ่บ อาหารบ้านเราเนาะ ไปแข่ง ตัวนี้เฮ็ดอิหยังกับอิหยังเด้อ มื้อวานอัน มื้อวานไปเก็บบักอันหยังเกาะ บักข้าวโพด แม่นบักข้าวโพด บ่ทันได้ต้มอยู่ มื้อนี้ มื้อวานของบักข้าวโพดของมื้อวานกินหมดแล้วเนาะ แม่นบ่ ยังอยู่ ได้อุ่นในตู้ก็เอามา เรียกวิชาไปก่อน ข้าวโพดมาในตู้ ไปตู้ไป โอ้ วิ่งเลยครับผม วิ่งเลยครับ อยู่ในตู้นั่นแหละ ตู้กับข้าว ผักข้าวโพดที่ต้ม นางงามมากินปลาพี่น้อง มีคนบอกว่า อ้าว ทำไมไม่แกะปลาให้นางงามหน่อย อ่ะ แกะให้เลยด้วยจ้ะ อ่ะ แกะให้เลยด้วยจ้า ปลาแกะให้นางงามเลยด้วยจ้า มีคนว่าบ่ค่อยเทคแคร์นางงามว่าซั่น อันนี้จ้ะ บรรยากาศมื้อนี้ก็บ่ฮ้อนอีกแล้วเนาะ พี่น้อง พอดี ยำไข่มดแดง ไข่มดแดงจ้ะ มาเด้อ มากินนำกันเด้อพี่น้องเด้อ อย่างแซ่บเลยนี่ เนื้อมันออกใหม่เนาะ The soup is warm already. ขออภัยจ้ะ ไข่มดแดงใส่ผักหวาน แซ่บ แซ่บ ไม่เห็นรสชาติดีสักหวาน ไม่ได้ใส่อิหยังเลย ที่เพราะว่าไข่มดแดงใส่ผักหวานแซ่บว่าซั่น ถ้าแม่แกงแซ่บหมด แต่คนอื่นแกงกินบ่ได้อะ แม่นอยู่ติ กินบ่ได้ รสมันจัด บอกกินรสจัด ที่พ่อกินจืด อ่ะ ไป จัดการไปเลย ไปดีกว่า เออ ไปเลย พี่น้อง แกงส้ม ไปเก็บเมื่อวานก่อนเด้อ เฮ็ดคลิปแล้วเด้อ บ่ทันได้ลงเด้อคลิปเด้อ ไป เก็บเมื่อวาน แกงส้มใส่ แกงอะไรนะ แกงผักหวานใส่ไข่มดแดง ไข่มดแดง ผักหวานมันหอมเลยเนาะ Want try this? Not spicy. ชิมมาก่อน พ่อใหญ่กินไข่มดแดง แกงผักหวานพี่น้อง เฮลตี้มากเลยอ่ะ เฮลตี้ อันนี้มันสิบ่เสียง โอ้ย ลืมกินตัวนี้ พี่น้อง อะไรนะ ดักแด้ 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 โอ้ย จะมันขึ้นยาก ดักแด้จะมาเกิดจากมาตัวหมอน ตัวหมอน ตัวหมอน พยาบาลหนอนมาซั่น ใบหม่อน เอาอีกไหมอ่ะ มันมาไหมอ่ะ ใบหม่อน อร่อย ฉันชอบว่าซั่น ชอบมากินเอา ชอบตัวนี้ ไม่เอากินหรอ บ่ ชอบ บ่ทันกินว่าซั่น บ่ทันกิน ยังเหลือหลายเลย บ่ คือเฮ็ดหน่อย โอ้ย กินถึงมื้อนั้นเถาะ ไข่มดแดงพี่น้องจ๋า มาเด้อ กินกับกระเดา ผักกระเดาซาอุ บรรยากาศดีๆ พี่น้องเอ้ย แดดเบิ่งสี ท้องฟ้ามันสีฟ้า แก้วตัวนี้แซ่บ ดีว่าเราไม่ให้ของผ้าไหมไม่จะป่วย ให้พระเจ้ามันจะไม่กลัวมันไปสู่เรื่องคนอื่น คนอื่นไม่ยอม มันจะได้เห็นทุกคน ผัก นี่มันต้นเห็ดแซ่บ แกก็ต้องมี ผักบุ้ง ผักบุ้ง ผักบุ้งปลูกเอง เก็บมาเมื่อวาน บ่ทันได้เฮ็ดคลิป บ่ทันได้ตัดคลิปอยู่พี่น้องเอ้ย นี่อาหาร อาหารบ้านเฮาแท้ๆ อาหารสูง ผักติ้ว อาหารอะไรนะ ไข่มดแดง ไข่มดแดงอาหารสูง อาหารชั้นสูง ผักหอมนี่ก็แซ่บได้นี่ ไปเก็บผักหอมมา ก็เก็บอัน อะไรนะ ผักอะไรนะ ผักขาวๆ น่ะ ผักแค ผักแค ดอกแค ดอกแค ตัดที่หมดเลยสิ เพราะเราตรงมันยังมาแต่ยังหมด อิหยัง ผักแค มันหมัก ดอกแคมันกินได้ดี ผักหอมพี่น้อง ผักหอมไปเก็บ ถ้าเบิ่งคลิปเด้อ สเปนิช นางบอกว่านางกินสเปนิช แต่นางบ่มัก นางว่า Spinach. กับปลาขาวมันได้ไหม ปลานึ่งพี่น้องจ๋า สมัยตะกี้กินจังซี่เลยจ้ะ มีอาเอาปลาช่อนมาให้ตัวเบ้อเร่อเลย จะทำอะไรกินดี ยังคิดไม่ออก น่าจะนึ่งกิน จะสะ พี่น้อง ผักหอมนึ่ง ไปเก็บอยู่นั่นข้างสวน มันขึ้นในแปลงผักเนาะ จังใดยามฝนยังบ่อึดบ่อยาก ยามฝนมันจังสิหลาย เห็นปะ บักพริก ไปเก็บบักพริก บักพริกอ่อนมาเฮ็ดน้ำพริกแซ่บเนาะ รสชาติมันพอดี บักพริกแจ่วแซ่บ พริกมันเผ็ดกว่าทั้งเฮือน น้ำบักไล่ก็บอกให้ไปเก็บเดือนเต็มที่สวนน่ะ ตาเอาข้าวเหนียวบ่ตา ข้าวเบิ่ง ข้าวหม้อหนึ่งจะไปสุรินทร์ อร่อย แซ่บเด้อพี่น้องเด้อ ตัวอะไรนะ ตัวหม่อนบ่ ตัวดักแด้ ตัวหม่อนนั่นแหละ บอกอยู่ได้ก็บอก ตัวไหม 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 ตัวหม่อน ตัวทำเป็น ยายเป็นสาวหลอกอยู่ในบ้าน บ่ได้เข้าไปเบิ่ง ลืมเข้าไปเมื่อวาน สาวหลอก สาวบ่ช่วงนี้ บ่ สาวอยู่เมื่อวาน เมื่อวานสาวอยู่ แม่นหมดเลย มันยัง อาจจะหมดบ้าน อาจจะตำหู แล้วก็สิตำหู เมื่อวานแม่ไปซื้อสโลงมา ลืมไปถ่ายคลิปมาให้เบิ่ง ลืมยังวะ คันนี้แม่ไปถ่ายต้องไปนำ เพราะฉันบ่ได้คลิปให้พวกหมู่เจ้าเบิ่ง บ่เนาะ เฮ็ดประจำ เฮ็ดได้ขายให้พี่น้อง ได้ขาย ผู้ใดมาต้องได้ เงินเรา ลืม ลืมบ่ได้ ลืมเอิ้นเด้อพี่น้องเด้อ อยู่ยุโรป นอร์เวย์ ฟินแลนด์ มากินนำกันเด้อจ้ะ เยอรมัน สวีเดน เบลเยียม ศรีสะเกษ ร้อยเอ็ด เอิ้นมาให้มา สุรินทร์ พี่น้อง บุรีรัมย์ ภาคเหนือ ภาคเหนือ ภาคใต้ เบลเยียม ฝรั่งเศส สเปน อิตาลี อเมริกา แคนาดา ออสเตรเลีย นิวซีแลนด์ มาให้หมด เพิ่นอยากกินปลาซาบะ มักกินบ่ครับ ขอเค็ม อีกขอว่าเค็ม Salty ไหมอ่ะ Salty. Little bit. ซื้อแล้วมาใส่ช่องฟรีซไว้ งั้นเราอยู่ก็สิมักผักหวานอยู่เลย เอาผักหวานอีกไหมจ๊ะ จ้ะ เอาอีกจ้ะ มันมีเหลือเยอะอยู่ใช่ไหมจ๊ะ เหลือตั้งเยอะ กินจนบ่หมดดอก ใส่ปลาร้าด้วยไหมเนี่ย ใส่นิดนึง ปลาร้าตุ่ม อย่าบอกนางนึกว่าใส่ปลาร้า ถ้าพ่อสิไปยังไม่จมแล้ว ถ้าบ่บอกนางก็แซ่บ เราสิบ่ เราสิเอียนมันเถาะเนาะ บอกแล้วอะไรนะ แล้วก็สิว่า เมื่อเขาต้องปรุงปลาแดกน้อยๆ เผ็ดอีหลี พริกช้างพริกหน่อยนึงนี่ พริกเผ็ด มันต้องเผ็ดจังหน่อย We have to bring สับปะรด today. เพราะอยากให้ปลูกบักนัดใช่ไหม เล่นปลูกนะ นัดปลูกบ่ขึ้น บ่ฮดน้ำมันก็ขึ้น For the garden. ไม่ได้ปลูกไว้ข้างๆ นั่น เนาะ ปลูกทั้งใต้เพิ่น ตากล้วยบักนัด บักนัดมันต้องได้รับความชื้น มันต้องปลูกกับฮ่มกล้วย มันกินน้ำในกล้วย โอ้ย นั่นก็ฮ่มอยู่นั่น ฮ่มหมดปีนั่น มันบ่ขึ้น นี่มันแข็งเทิง เขาอ่านมันนี่ขึ้น ให้พ่อปลูกบักนัด ปลูกสับปะรด บ่เสียมันเอามาให้ปลูก ไม่เออเด้อนี่ ผู้ใดอยากกินข้าวโพด ข้าวโพดเทียนมันว่านี่ พวกข้าวเหนียว พวกข้าวเหนียว ข้าวโพดหวาน ๆ มันบ่หวาน เออ มันๆ แซ่บๆ เนาะ แข็งๆ มันๆ เนาะ แก พี่ก็มาทัน แต่บ่ทันจั่ว แซ่บมาเด้อจ้าพี่น้องจ๋า อาหารชั้นสูงนี่มักหลาย ไข่มดแดง You try this already? ขนาดยายบ่เคย ไข่มดแดง Eggplant egg ยังเผ็ดเนาะ And egg เร็วๆ Taste, taste. มันตะไคร้นะ มันไม่เคยตัวจะกินเหรอ Taste สิ หัวอีกเข้าไป Spicy. ตะไคร้ไม่ พี่น้อง ไข่มดแดงใส่นางงามกิน แซ่บบ่ เผ็ด เผ็ด This not เผ็ดเนี่ย เผ็ดแจ่วทั้งคนอื่น It's original taste. This one with the ไอ้เป็นยังไงมาจะเฮ็ดให้เราไปใส่เผ็ด บ่เผ็ดให้เรากิน Very a lot of protein นะ แค่นิดเดียวก็เผ็ด โปรตีนหลายๆ เด้อนี่พี่น้อง โปรตีน โปรตีนสูง อยากหัว กินเอาเด้อ แต่เฮากินเฮาก็ยังว่าว่ามันเผ็ดจักหน่อย ผักติ้วเด้อพี่น้อง ผักติ้ว ไม่เวียมแล้วก็เผ็ดเราสิกิน ถ้าสิกับบ่อยู่บ่สู้เลยแล้ว เคยกินเนาะ ตัวก็บอกไป ตัวยังบ่สู้ เห็นบ่ บ่สู้ติ น้ำ กินเห็ดผัดอันนี้ก็ ผัดถั่วงอกให้อ่ะ แล้วข้อยก็ซอยบักเขือเทศมันก็แดงๆ แล้วตำบักพริกใส่หน่วยหนึ่งแดงๆ บัดนี้ก็คือกันบัดนี้ สีเดียวกัน ตักถือตอนบักพริกเด้ ตำก็บ่ได้ตำแหลก ตำบักพริกนั่น ตำเป็นตอนอยู่ ก็นึกว่าจะตอนบักเขือเทศติ เขานึกว่าจะเป็นหยังแล่นว่าซั่น อยู่ไส อยู่นี่ อยู่พุ้น อยู่พุ้น แล่นฮ้องไห้ว่าซั่น มันเป็นหยัง มัน ฉันเป็นอะไรไม่รู้ มันเผ็ดมากว่าซั่น ออกฮ้อนออกร้นอยู่เนาะ น้ำตาไหล น้ำตานอง จิกข้าวโพด อ่ะ พอกินอันบักหิม อิ่มแล้ว บักอันนั้นก็ยกขึ้นมาเบิ่งให้เพิ่นเบิ่ง ไปเบิ่งมันเป็นจั่งใด พี่น้อง ข้าวโพด คือสวยเสีย น้องจ๋า สวยนะ เป็นสี มันสีตัดสีเนาะ In Belgium have like this แม่ No. In Belgium บ่มีจังสี It's yellow. มีแต่สีเหลืองอย่างเดียว Not mixed. เดี๋ยวเหลืองเป็นข้าวโพดหวาน ข้าวโพดซุปเปอร์ เออ อันนั้นถั่วโพดหวาน How come this is mixed? มันมิกซ์ไม่รู้ทำไง มักแดดแสบบ่ มักแดดแสบเนาะ นั่งอยู่ซ้ำกันนะ อันนี้กินไป นั่งอยู่หลายกว่า ทาราบอกว่าเอาผ้าสรงไปถือไปเด้อ โอ้ เขาสิให้หยิบดูบ่ หยิบตรงนะ ไปหยิบใส่ละ ที่บ้านนี่นะ อีกหน่อยสิ อีพวงมันยังจะเอาลูกไม้เพิ่นจะเอาไป เพิ่นหยิบให้ ยื่นขาเอาเขาเนี่ย พวน เพิ่นเป็นหยังหน่อยว่าไอ้นกมันบ่อยู่นี่ อีบ่ใส่กะอยู่ มื้อนี้ก็สิฮ้อนอยู่มั้ง พอดี บ่ฮ้อนดอก พอดี เนาะ พี่น้องเบิ่งบรรยากาศ ดอกแก้วก็งามงาม นะ สุดยอดเลย ดอกแก้วไปอยู่จังหวะ มันตัวใหญ่ใหญ่เนาะ มันได้ มันพอตอนนั้น มัน เขาจะต้นมาปลูก เพราะว่าจะเอาตัวนั้นมาปลูก เอาตัวนั้นสิปลูกเครื่องผ้า เอาเครื่องผ้าไปใส่ให้เนาะ ตัวนั้นมานี่ โอเค เออ มันสิใหญ่เร็วทันกันไง สาเบียมาปลูก ปีหน้ามันสิได้เห็นดอกเลย กลับมาปีหน้า น้ำบักแข้งมันได้กินอยู่ แนวกินหลายโพด คุยกันสิปลูกแต่ต้นไม้พี่น้องเอ้ย บ้านเฮามันฮ้อน คันเห็นต้นไม้มันจะได้ชุ่มชื่นจักหน่อย แม่นบ่ล่ะ เผ็ด อิ่มแล้วติแม่ อิ่มกันหมดแล้วพี่น้อง ข้อยกินอยู่ กินไปหมดซื่อๆดอกนี่ คันว่าซั่นนะ เอาไปกินนิดเดียวติ หมดเลยพี่น้อง บักอิหยังก็ อาหารสูงนี่แหม ไข่มดแดงนี่หมดเลยจ้ะพี่น้องจ๋า ไม่ได้จ้ะไข่มดแดง พยายามกินให้น้อยที่สุด หมดแล้ว ให้น้อยดอก อิ่มแล้ว หมู่เฮาเนาะ ส่ำนี่ก็ว่าน้อยอยู่ดอก เดี๋ยวสิพาไปซอยอีก ไปซอยไข่มดแดงพอวะ ไปรอเบิ่งฮั่งมันก่อน เดี๋ยวสิพาไป ย่านเสียเที่ยว นี่ไปโน่น สิพาพี่น้องไปแง่ไข่มดแดง เอากระตาไปหน่อยนะ ไปอยู่ เขาก็หวด มัดหูก็หวด เอาหวด เออ แม่น เอาหวดตัวเก่าเนาะ ตัวเก่าของเสือ คันสิเอาอะ สวิงคืออ้านะ โอ้ย บ่ได้จักดอก ไข่น้อยมันหลอดหมด แล้วเราเก็บไปข้าวสาร เราสานไว้อยู่ เราว่ามันหายเนาะ ครับพี่น้อง เมียนว่างานนี่ 18 นาทีเลยเด้อจ้ะ ไปก่อนเด้อจ้ะเด้อ เดี๋ยวเจอกัน กินข้าวคราวหน้ามื้ออื่น สิกินหยัง ติดตามเด้อจ้ะเด้อ กดไลค์กดติดตาม ขอบคุณหลายๆที่บอกต่อ บรรยากาศดีๆมื้อนี้เอามาฝากเด้อ อยู่ดีมีแฮงเด้อ กดติดตาม กดกระดิ่ง อุ้ย มีไข่นำพี่น้อง คือหลายๆที่อ้วนแท้ๆแล้วเนี่ย เจอกันคราวหน้าเด้อจ้ะเด้อ สวัสดีจ้ะ บ๊ายบาย บ๊ายบายจ้ะเด้อ วิม บ๊ายบาย สวัสดีครับ บ๊ายบาย ค่ะ บ๊ายบาย ไปเลยเด้อ ไปแล้ว ไปแล้ว